안녕하세요. 이번엔 서울 반포 상가의 지하 실내 테니스장 체육시설 공사 중인 현장으로 찾아왔습니다. 150평의 지하 상가에서 기계 미장 작업을 해야 합니다. 크랙 방지를 위한 와이어 메쉬와 몰탈 접착제를 적절하게 준비해줍니다. 몰탈 접착제로 놀이빗기 작업 전 바닥이 물을 흡수하는 경우에 먼저 전체적으로 물을 뿌려 몰탈이 급격히 마르는 것을 방지한 뒤 접착제를 펴바릅니다. 타설 이후에는 미장을 위한 양생을 기다립니다. 가장자리부터 미장 작업을 시작합니다. 바닥을 더욱 단단하게 강도를 높여 크랙 방지를 위해 피니셔 기계 미장을 합니다. 바닥 겉면을 뒤집어 까서 덮을 느낌으로 피니셔 작업을 진행합니다. 빈틈없이 모든 바닥면에 피니셔가 사용되어야 합니다. 부분적으로 잘 붙지 않는 부분은 피니셔 통과 시 미리 미장하여 눌러놓습니다. 최대한 여러 번 피니셔를 돌려주며 바닥을 더욱 단단하게 만들어줍니다. 점차 바닥 표면이 마무리할 수 있는 상태가 되면 피니셔를 따라 미장하며 마무리합니다. 시청해주셔서 감사합니다.